이게 젖은 그렇게 참나무 같은 게 좀 덜 말란 거는 되도록이면 되도록이는 한사코 마른 나무를 떼야 되는 거죠. 맞는데 예. 짤 수 없이 열 때는 생나무는 안 될게요. 생나무는 힘들죠. 네, 물을 치기도 힘들고. 그다음에 이제 어느 정도 말라도 그래도 되도록이면 짤 말란 걸 그래도 그 기준이 되게 애매한데 정확한 수치를 말씀드렸지만 누가 그거를 함수율을 따지고 하겠습니까? 근데 저는 이렇게 말씀을 드려요. 그러니까 올 겨울에 떼려면은 여름 장마 오기 전에 나무를 발무리해서 이 통목으로 이렇게 자르면 안 돼. 이건 안 말라요. 이거는 안 말라. 그래서 크게 짜게서 나는데 이거를 그러니까 여기에 들어갈 정도만 되면은 돼요. 많이 짜게 좀 말라는 얘기예요. 오히려 잘게 짜게면은 뭐냐면은 많이 들어가고 열은 많이 나는데 이제 소모가 빠른 거죠. 예. 원래 이제 제가 지금 뭐 나쁘지 않은데 연기가 이렇게 내려가죠. 네. 이제 에어커튼이 작동하는 거예요. 에어커튼은 뭐냐면 요거 두 개거든요. 이걸 열어볼게요. 불이 어떻게 어렵게 붙었네. 예. 이게 이제 연기라는 거는 나무가스예요. 그렇지. 나무가스고 이게 이제 불완전 연소물이에요. 연소가 덜 된 거예요. 연소가 덜 된 거죠. 그러니까 위로 덜 내보내고 이제 지금 워낙에 연기가 이제 많은 상태라 그런데 연기는 밑으로 내보내고 이렇게 순환을 시켜요. 이렇게 순환을. 뒤에서 이렇게 올려보내거든요. 그 다음에 이제 상대적으로 가벼운 공기는 이제 연통 쪽으로 보내버리고 이제 무거운 공기는 이제 연기로 판단되는 거는 이제 밑으로 자꾸 이제 내리는 거죠. 예. 좋네. 어떻게 하다 보니까 그냥 이대로 놔둬볼게요. 좀 더 더디게 하더라도. 그러면은 이제 이래가지고 이제 보통 이런 마른 나무를 뗐을 때 참나무 같은 경우는 한 그 1년 말라도 그 진액이 조금 나오더라고요. 나오죠. 나오는데 연통 청소는 보통 얼마만 정도씩? 그래도 연통 청소는 점검 삼아서 매년 불 때기 전에 한 번씩 해보시는 게 좋겠고 또 그걸 다 뜯는 게 아니고요, 선생님. 저기 그 구멍이 있대. 네, 여기가 구멍이고 저희 이게 직선이면 확 보이니까 좋은데 하나 굽어 있잖아요. 네, 이거는 뭐 그 뜯지 마시고 그 전기 요비선 여기서 쓱 저 가지고 여기서 끝에다가 비닐로 봉을 만들어 어지기 어지기해서 쓱 빼버리시면은 그 대부분의 그 폐정물은 거기 쌓이는 수평 구간에 여기하고 저기는 그리고 여기는 쌓이더라도 툭툭툭 쳐버리면 돼. 툭툭 치면은 밑으로 완전히 안 내려오고 요 안에 오븐 위에 쌓여요. 오븐 위에 쌓여있다. 그리고 여기서 지금 이렇게 내리잖아요. 일반적인 난로들은 여기에 이제 급기구가 있어가지고 여기에 공기가 들어가면은 쟤도 위로 올라타겠죠. 불티가 막 나겠지. 이따 보여드릴게요. 그러면은 뭐냐면 자꾸 쟤하고 이거 뭐랄까 그 배기 가스하고 같이 저 연도로 가고 있는 말이야. 그러면은 가다가 그게
불완전 연소름 같은 경우는 저 벽이 내벽에도 붙어가지고 예, 그게 막 예, 그런 현상이 나오고 그런데 이거는 한사코 못 올라가게 해요. 쟤를 그래도 올라가는 경우가 있어요. 올라가면 어디에 많이 되냐면 요 부분에 많이 써요. 주위에. 그러니까 연도가 막혔겠다 싶으면은 여기를 먼저 뜯어보면은 답이 나와요. 그럼 이거 볼트 6개를 예, 예. 풀어가지고 요걸 전체 뽑으면 조금만 예. 앞으로 나오네. 예, 그러면 얘가 확 비어 있어요. 이 불은 요 주변으로 돌아나가는 거지. 예, 단순한 거입니다. 그래서 군복마을 보면은 군부대 모양이 나거든요. 고양이 아니 있어. 아니 그 애들은 인성이 잘못돼가지고 딱 사람 공격이 하는 거 보면 딱 핵심이 나오거든요. 여기 이제 공기 급이 그기고 요건 착화고예요. 착하고 예, 근데 초기에는 이걸로는 공기량이 모자라니까 이것까지 열어서 지금 불을 피우는 거예요. 그럼 요거는 이제 제발인데 제발. 그거를 열게 되면은 연기가 연기가 나오진 않을 텐데 이렇게 되면은 이렇게 그게 이제 위로 올라가고 물이 올라가고 있어요. 네. 그럼 요거는 이게 에어 커튼이거든요. 그러니까 이게 이제 1차 극기구라고 해가지고 유리를 맑게 하는 기능도 하지만은 아까 같이 공기를 밑으로 여기 보면 이렇게 슬릿이 있어요. 여기 보면 또 있죠. 이렇게. 예. 볼이 이제 공기가 내려오는 거예요. 요리해서 예. 볼이 내려오니까 위에 있던 그 연기하고를 밑으로 내리고 연소 예. 그 연소가 덜 된 걸 밑으로 보내가지고 예. 다시 연소시켜서 예. 돌아서 이제 나가요. 뒤 돌려가지고 이렇게 나가요. 나가겠어. 예. 이렇게 계속 돌아요. 그러니까 이 말하자면 여기 이제 공기가 일이 들어가서 이제 위에 걸 울로부터 밑으로 내려보내니까 공기 쏘면은 그렇죠. 예. 저 나무는 잘 마른 나무라고 사오신 나무? 아니에요. 저 뒤에 거는 생나무죠. 거의 생나무인데 네. 저거 한 그래서 12월 1월 12월 1월 약 석 달 가까이 말렸는지고 그게 안 자른 그게 안 적은 그 거죠. 정도면은 비 안 맞히고 쓰면은 떼셔도 될 것 같아요. 비는 거의 안 맞췄어요. 네. 그 다음에 옆에 아카시아가 아카시아 좋아요. 예, 아카시아 나무가 네. 지금 사장님 말씀하신 대로 하려면 근데 이걸 올리면은 이게 이제 좀 째져. 그거는 좋다. 나는 빼시기 최고 올릴 수 있는 게 몇 톤까지 올려도 상관없어요. 그럼 내가 내부 여기 500도까지만 맥스로 보십시다. 예, 우리가 테스트할 때는 이 끝까지 올려보거든요. 그래도 그러지 밑에 마. 잘못하면 다른 부분에 과연될 수 있으니까. 500도를 올리면 내부 온도는 한 1000도가 넘겠네요. 그 500도를 온다면은 400도에서 800도니까 500도면 1000도가 되는 거지. 네. 그것은 200도 정도로 네. 100도에 100도고 그러니까 200도 정도. 여기 오븐 온도하고 화실 온도하고 500도 차이라고 보면 돼요. 이게 300도일 때 800도니까. 아. 500도일 때 1000도지. 300 플러스 500. 500 플러스 500.
저기 몽글몽글하게 보이시죠? 이제 저 불이 이래 뱅뱅 돌아. 예, 저게 이제 가스연소예요. 가스 이제. 네. 그러니까 연기를 잡아서 불을 붙여서 태워주는 거예요. 다시 한 번 더 그 예, 연기를, 예, 연기를 연설시켜줍니다. 예. 그렇게 되니까 훈련소를 연설시켜준다. 연통에 연기가 이제 거의 안 보일 텐데 한 5시 넘기까지는 문을 열어놔놓고 지금 보기도 불이 좋지 않습니까? 네. 일이 많이 나는데 네. 많이 왔는데 여기까지. 몇 도예요? 600도가 넘었는데. 그래요? 좀 이제 보고 상태로 잘 하고. 아, 제가 또 뭘 알려드려야 되나? 그러니까 취침할 때 이렇게 됐잖아요. 예. 그러면은 이걸 다 닫아요. 네, 닫아놓고 반 바퀴, 한 바퀴 예. 내지는 두 바퀴. 네. 아, 사과가 급하다. 안 돼, 안 돼. 새끼 너무 많지. 하나, 아무리 이쁘다. 이렇게 되면 지금은 불이 센데 조금 사그라들어요. 저거 큰일이다, 저거. 임실에서만. 고양이들이 저렇다니까요. 저 아침에 저거 하루 반대로 술을 다 됐다니까. 일이 많이 나는데. 안 돼, 잡아가야 되고 가. 바꿔야 된다. 누가 응? 얘기 많이 난다. 아, 뜻이다 그래. 어. 그래, 그래. 아니, 이제 이거 날로는 해결돼서 게 그거 해, 이제. 네. 커피 잡아가지고 두 송아씩 줘야 돼. 안 돼, 지금 올라타면 애기 새끼가. 그거 저기 비용 지원해주죠 지자체. 주는데 그 3월 아니, 지금은 3월달부터 하기 때문에 안 돼요. 안 돼요? 안 된다. 아, 지금 우리 자 3일을 해야 돼요. 3일이라도 지금 아니, 급해요, 지금. 자, 어제 밤새도록 술을 잡다가 저 잠도 한식도 못 잡거든요. 저거, 신랑이 있는데도 저래, 저거.